హలో అందరికీ వెల్కమ్ టు మా ఊరు పూతరేకులు. ఇవాళ మన చికెన్ లవర్స్ కోసం ఒక సూపర్ స్పైసీ చికెన్ పికిల్ రెడీ చేసాం. ఫ్రెష్ చికెన్ని వాష్ చేసి తర్వాత స్టవ్ మీద పెట్టి బాయిల్ చేయాలి. తర్వాత దాన్ని ఆయిల్లో డీప్ ఫ్రై చేసి సాల్ట్, కారం, గరం మసాలా అండ్ కొంచెం పుల్లగా ఉండడానికి లెమన్ జ్యూస్ యాడ్ చేసుకుంటే స్పైసీ సూపర్ ఫ్రెష్ చికెన్ పికిల్ రెడీ అయిపోతుంది. వేడివేడి రైస్లో మన చికెన్ పికిల్ కలుపుకొని ఒక్క బయట తింటే ఎడిక్ట్ అయిపోతారు. ఎక్కడ ట్రై చేసినా ఈ హోమ్ మేడ్ ఫ్లేవర్ దొరకదు. ఫ్రెష్ బ్యాచ్ ఇప్పుడే రెడీ అయింది. సో క్రేవింగ్స్ ఉంటే ఇప్పుడే స్క్రీన్ మీద ఉన్న వాట్సాప్ నెంబర్కి కాంటాక్ట్ చేసి ఆర్డర్ చేసేయండి. మీ ఇంటికి డైరెక్ట్గా డెలివరీ చేస్తాం. మన పేజ్ని ఫాలో, లైక్ అండ్ షేర్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ.